약초로 백세입니다. 반갑습니다. 자, 오늘은 이 산기슭에 와서 이 촬영을 하려고 합니다. 자, 여기에는 이 자리공도 자르고 있습니다. 자, 자리공에 대해서는 제가 영상에 올려놨습니다. 많은 시청과 구독을 부탁드립니다. 자, 여기에는 고당류도 지금 피고 있네요. 이 칫솔 모양으로 생겼죠. 이 잎을 뜯어 이 향기를 맡아보면 굉장한 이 향이 나는 게 특징입니다. 곧 영상에 올려놓도록 하겠습니다. 자, 오늘은 이 약초에 대해서 한번 촬영을 하려고 합니다. 자, 보이십니까? 자, 이 약초 이름은 주홍서나물입니다. 기하식물입니다. 많이 났죠? 여기도 있습니다. 이 생략명은 홍담초입니다. 맛은 맵고 성질은 평범합니다. 이 국가가에 한 해 살이 뿌립니다. 길가나 빈터 이런 산기슭에 잘 자랍니다. 잎은 이렇게 어긋나면서 자랍니다. 자, 위에 한 개 있고 밑에 한 개 있고 줄기는 매끈매끈합니다. 조금 거칠한 면도 있네요. 이 가장자리에는 이렇게 톱니가 나 있습니다. 이 잎 밑에 모양은 이렇게 기처럼 나서 생기는 게 특징입니다. 이 줄기는 곱게 자라고 꽃은 9, 10월에 이 줄기나 가지 끝에 꽃잎이 없는 이런 주홍색 꽃송이가 이렇게 아래로 달리면서 이 한쪽 방향으로 고개를 숙이고 매달려서 핍니다. 이 잎줄기에는 쑥갓과 같은 향이 납니다. 한번 그 향을 한번 맡아 볼까요? 쑥갓보다도 더 향이 진하게 납니다. 향이 굉장히 좋네요. 이 성분에는 탄닌과 알칼로이드, 락토신, 락토카롤 등이 풍부하게 함유된 약초입니다. 이 효능으로서는 이 진통작용과 진정작용이 강합니다. 무릎 관절염과 허리 통증의 관절염에 좋은 약초입니다. 이 강력한 항산화 작용으로 혈액 속에 노폐물인 어혈과 피의 흐름을 방해하는 작은 덩어리인 이 혈전을 녹여주어 혈액순환을 원활하게 해줍니다. 그래서 이 몸에 피를 잘 돌게 해주는 약초입니다. 즉 피를 깨끗하게 하는 정열작용과 새로운 피의 생성을 돕는 조혈작용으로 이 나쁜 혈액을 몰아내고 이 새로운 피의 생성을 크게 도와주는 약초이기도 합니다. 이 뇌로 가는 혈류량을 아주 높게 해줍니다. 그래서 뇌혈관에도 영향을 미쳐 기억력 개선과 정진에도 좋습니다. 머리를 많이 쓰는 수험생과 학생에게 좋은 약초이기도 합니다. 그리고 노인성 질환인 파킨슨병과 알츠하이머병을 예방하여 치매 증상도 크게 호전시켜주는 약초입니다. 이 관절 및 근육의 통증이나 운동장애를 일으키는 명확한 원인을 알 수 없는 만성 염증성 질환인 자가 면역 질환입니다. 류마티스 관절염에도 좋은 약초입니다. 자고 일어나면 손마디가 뻐근하고 뻣뻣한 증상이 1시간 이상 지속되는 증상, 손과 손목이 붓는 증상, 관절의 변형으로 인한 통증, 온몸이 쑤시고 아픈 증상, 전신에 관절이 붓는 증상 등에 특히 여성들에게 많이 나타나는 관절염을 예방해주고 호전시켜주는 약초입니다. 관절을 이루는 뼈와 인대의 손상으로 염증 및 통증을 일으키는 질환인 대행성 관절염에도 좋은 약초입니다. 뼈의 오랜 기간 사용으로 인한 노화된 뼈의 역할로 근육이 뼈 대신에 사용해서 생기는 질환과 같은 일종입니다. 시간은 되돌릴 수 없고 퇴화된 뼈 조직은 다시 구조를 맞추고 지탱할 수 없습니다. 그래서 자연적으로 뼈에 찾아오는 노쇠성 뼈 질환입니다. 무릎을 잘 구부리지고 펴기 힘든 통증, 무릎 주변의 근육량 감소로 인한
이 통증, 조금만 걸어도 무릎이 아파 쉬고 싶은 증상, 알 수 없는 무릎 통증, 그리고 무릎 통증이 심해 계단을 잘 못 올라가는 증상, 이 보행 시 무릎 관절이 아파 쩔뚝거리고 딱딱 소리 나는 통증의 증상, 이 수면 중 무릎 통증, 똑바로 서 있을 때 무릎 사이가 벌어지는 증상, 허리가 끊어질 듯한 요통에 아주 보약 같은 약초 중에 하나입니다. 이는 무릎의 과도한 사용과 근육의 손상, 어떤 사고로 일어나 무릎이 다치는 경우를 포함합니다. 그래서 류마티스 퇴행성 관절염에 아주 좋은 약초이기도 합니다. 이 몸속에 지방이 많이 쌓이지 않게 하여 다이어트에도 굉장히 좋은 약초입니다. 이 장 속에 이익균인 비피더수균에 같이 합세를 하여 이 나쁜 균인 뚱보균 그리고 비만세균을 몰아내주는 아주 좋은 약초입니다. 그래서 요요 현상과 셀룰라이트를 없애주어 이 지방 분해를 확실하게 해주는 약초입니다. 이 살을 잘 빠지게 하고 살찌지 않게 하는 보약 같은 약초 중에 하나입니다. 이 체지방과 지방유모, 중성지방을 지방의 분해를 급속도로 빠지게 하여 변비 없는 건강한 다이어트에 정말 좋은 약초 중에 하나입니다. 자, 보이십니까? 이 위상가다와 위통, 속서림, 소화불량, 뇌석거움, 그리고 복부팽만 등을 없애주어 위장의 기능도 강화해주는 약초이기도 합니다. 이 위염과 위궤양을 예방하여 소화력을 촉진시켜주는 약초입니다. 특히 위의 트림과 더부룩한 증상을 개선시켜주는 효과가 탁월한 약초입니다. 자, 보이십니까? 예쁘죠? 이 현대인들의 고통을 주는 짜증과 신경감인 신경질을 누그러뜨리고 통증을 없애주어 불면증을 없애주고 수면장애도 극복하게 해주는 약초이기도 합니다. 그래서 신경을 크게 안정시켜주는 약초입니다. 즉 예민한 성격을 느긋한 성격으로 탈바꿈해주는 약초이기도 합니다. 이 항염전 작용이 강해 기관지염과 장염, 유방염, 편도성염, 역류성 식도염, 중이염, 부종 등에도 상당한 효과가 있는 약초입니다. 이 목에 가래가 걸리는 듯한 이물감이 느껴지는 가래가 생기고 기침을 자주 하는 기관지염에도 좋은 약초입니다. 이 폐로 들어가는 기관에 세균이나 병원균, 바이러스 등으로 인해 염증 반응을 일으키는 증상입니다. 이들이 침입하면 기관지 점막이 두꺼워지고 충혈되고 끈적끈적한 점액이 나옵니다. 그래서 기침을 동반하게 되며 이 가래가 나오는 증상을 굉장히 호전시켜주는 약초입니다. 즉 기침을 예방해주는 탁월한 효과와 이 가래를 사겨주는 효과도 함께 가지고 있는 약초입니다. 자, 고개를 폭 숙이고 있죠. 그래서 면역력이 약한 노인이나 유아들의 만성 폐질환 환자들이 자주 걸리는 기관지염에 좋은 약초입니다. 이 무좀과 섭진, 옴, 피부질환 등에도 살균 작용이 뛰어나 생풀을 지디디거 바르면 효과가 상당히 좋은 약초입니다. 그리고 뇌의 특정 부분을 통제하지 못해서 느닷없이 발작 증세를 일으키는 간질에도 효과가 좋습니다. 이 인역, 구토, 어지럼증, 복통, 근육통, 기억 상실을 일으키는 흔히 우리가 말하는 질랄병입니다. 그것에 좋은 효과가 있는 약초입니다. 밤에 이런 증상이 자주 오며 이 수면 중에도 올 수 있는 뇌전증을 예방해 주는데 큰 도움을 주는 약초이기도 합니다. 이 전초를 채취하여 이 설탕과 1:1 비율로 효소를 담아 약 한 3-4개월 후 건더기를 건져내고 냉암소에 보관하면서 약 한 10개월 뒤 물과 4:1로 희석하여 마시면 됩니다. 어린 수는 쑥갓향과 비슷한 향이 나며 쓴맛이 없고 부드러운 나물로 생으로 샐러드로 다른 야채와 섞어 먹으며 살짝 데쳐서 찬물에 우려내어 나물로 무쳐 먹는 어린 술입니다.
이빨에 염증이 생기는 충치도 예방해주어 치아를 건강하게 해주는 약초입니다. 이 뿌리를 포함한 전초를 채취하여 1회 약 5g과 물 250cc에서 300cc를 넣고 달여 복용합니다. 그늘에 말릴 때는 적당하게 썰어서 말려야 되겠죠. 자, 오늘은 주홍서 나물에 대한 효능과 촬영을 마치고 약초로 백설은 물러갑니다. 감사합니다.